各位大家好，午安，好欢迎嚟临北区大会堂演艺厅欣赏我哋嘅粤曲回之音。我系今日嘅司仪欧兆芳，多谢多谢多谢。今日大会咧有好多首名曲咧送俾大家嘅，系好好听嘅。咁咧第一首送上嘅咧就系《卢安州》，系讲阿绿灯咧佢战败卢安州，佢个夫人喺刑场自刎嘅。嘅故事，咁我哋為我哋唱出呢首歌嘅綠燈嘅咧係陳桂成先生，佢嘅夫人係汪美玉小姐，有請兩位。孤城，空的那。
如呢？夫人抱之同梦，为夫留剩啊月偷。乜话？叫我抱之同梦，将我留剩月偷？正是啊。有钱就
Ah!
吓，要为父杀你吗？秦将军，下手！杀了我啦！你杀了我啦！啊，杀！
等到千千户托万户恶仇张望山河恨难忧斩戒千愁君尽奏谢夫人惊恐誓死保卫怒。No.